กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้เด้อนะครับ ทิดแดงคนไคคุยและข่าวทางช่องตามติดชีวิตอีสาน สิพาพี่น้องมาตามต่อข้อมูลแนวทางเลขผีสีชุดเน้นนะครับ พี่น้องรอคอยถามถึงหลายๆ มาละเด้อนะครับ 1 พฤศจิกายน 2568 ทั้งข้อมูลภาพและข้อมูลเสียงที่พี่น้องสิได้รับชมรับฟังในคลิปนี้ เป็นการทำนายตัวเลขนะครับ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังพี่น้องครับ คันพอมีเวลาก็อยากให้พี่น้องฟังนำอยู่เด้อ ผีสีเพิ่นว่าจั่งใดแหน่ซั้นเด้ ที่ไปที่มาของเลขแต่ละตัวที่เพิ่นเน้นให้ฟันให้ก็ได้พี่น้องผม ฟังนำกันนะครับพี่น้องครับ ฮัลโหล สวัสดีครับ ฮัลโหล สวัสดีจ้ะอ้าย สวัสดีครับพี่สีครับ จ้า โอ้ย อ้ายยุ่งหลายยากหลายกะด้อ ว่างแล้วไป กะได้แล้วล่ะ แต่ก็ โอ้โห มันกำลังหากะได้อิ่มข้าวอ้าย ครับผม แบบว่ายากเวียกยากงานหลายเลยอ้าย บ่ค่อยมีสมาธิอะอ้าย อ้ายก็ยังลังเลอยู่ ยัง แต่ว่าย้านเพิ่นรอนานเนาะอ้ายเนาะ ครับผม ก็คือที่น้องก็ใช้เวลาหลายมื้อ เพราะว่าน้องต้องมาเบิ่งเลขดับนำหั้นนะอ้าย บ่อยากให้หลายเนาะ เลขนั่นมันน้องวนไปวนมา แต่น้องก็เลยลังเลอีกแล้ว แรกๆ ก็สิมั่นใจ บัดเพราะว่าน้องก็มาเบิ่งเลขดับเพิ่นเนาะ ก็ว่าก็แม่นอยู่ เพิ่นว่าดับบ่มีในกองสลาก แต่ว่าเพิ่นดับก็อยู่ของเพิ่นหั้นนะอ้าย จั่งใดก็พี่สีขอทักทายเนาะ FC ทุกท่านแหละที่ติดตามพี่สีก็ดีใจที่ FC เพิ่นชอบอะนะ ก็ต้องขอบคุณเพิ่นเนาะ อันนี้ก็พี่สีก็พยายามแบบว่าอยากคัดกรองดีๆ อยากให้เพิ่นถืกนั่นแหละอ้าย แม่น ก็สิให้หลายโต มันก็ยังงวดที่แล้วก็คือมั่นใจ แต่ว่ามันลังเลนำเลขดับเลขเด่นก็ปานนี้เนาะ บัดนี้ก็ตัวเองก็ยากนำเวียกนำงาน ก็เลยมันบ่ค่อยมีสมาธินะอ้าย คืองวดนี้เนาะ เข้าประเด็นก็สิเล่าความฝันก่อนเนาะอ้ายเนาะ ครับผม ก็คือน้องสาวเพิ่นล่ะ ก็น้องก็ให้เลขสามสี่หางที่ให้อ้ายเอาไปลงนั่นแหละอ้าย ที่น้องบอกว่าน้องตัดออกจากสูตรของน้องสาวเพิ่นนั่นล่ะ ครับ น้องก็สิให้เพิ่นเสี่ยงซ้ำไปซ้ำมา เพิ่นก็ฝันดีของเพิ่นนั่นแหละอ้าย บัดนี้คือในทำนายเนี่ย คือน้องก็มักของน้องเนาะ บัดนี้มันก็สิมีแต่ 51 อยู่ในตำราฝันก็ดีเด้อ้าย บัดนี้ ครับ เอาเข้า แม่น เข้าประเด็นความฝันเข้าเลขเนาะ ก็คือเพิ่นฝัน มีแต่เพิ่นฝันดีหรอก คือแรกที่น้องให้ไปก็คือ 35 31 แล้วก็ 15 33 นี่แหละ เพิ่นฝันได้จับขี้เด้ บัดนี้อ้าย ครับ แม่น ซึ่งในตำราก็มีอยู่ในหั้นตัวเลข หลังๆ มาเพิ่นก็ฝันได้จับไก่บัดนี้ FC ก็ฟังเอาแล้วก็ไปแปลเอาเนาะ ก็สิเว้าสั้นๆ ความฝัน เพราะว่าเพิ่นฝันหลายมื้อ แล้วก็ฝันหลายความฝัน แต่ว่าตัวเลขมันสิมีเกี่ยวข้องกันอยู่ในตำรา ในสูตรของเพิ่นนำหั้นนะอ้าย ครับ บัดนี้มื้อถัดมา เพิ่นฝันเห็นนก บัดนี้อ้าย นกหลายหลายฝูงนกเพิ่นว่า น้องก็เลยมั่นใจว่าเลขมันน่าสิมี 1 ละอ้าย แม่น บัดนี้คำว่าไก่ บัดนี้ก็คือเว้าเกี่ยวไปกับเลขดับเนาะ น้องก็เบิ่งหลายตำหนักเนาะ เพิ่นก็อิหยังเพิ่นก็มีแต่ให้ดับหลักร้อยก็เลย เหลืออยู่ตัวเดียวอ้าย หลักร้อยที่เพิ่นบ่ได้มีดับ ตัวใด เหลือ 9 เหลือ 9 ตัวเดียว แต่ก็ว่ามี 9 อยู่เด้ออ้าย แต่ว่าน้องหาไป เพราะว่าในสูตรของน้อง น้องก็สิเอาแต่ไอ้สองตัวมันเบิ้ลหั้นนะ สองตัวมาตัวจั่งซี้ บัดนี้นะ FC เนาะ ก็ฟังดีๆ เด้อ FC เด้อ คือสูตรของพี่สี สามล็อกเนี่ยมันสิได้ 5 กับ 0 แล้วก็ 5 กับ 7 แล้วก็ 3 กับ 6 บาดนี้ คือภายในสามล็อกนี่สิมาตัวใดตัวหนึ่ง แต่บัดนี้ซึ่งมันส้นในสูตรของน้องสาวก็คือมี 5 มี 3 นั่นแหละ น้องก็เลยจะมาตัดเอาตัวประเด็นที่ 35 31 แล้วก็ 33 แล้วก็ 15 บัดนี้ซึ่งมันตรงกับสูตรของพี่สีก็คือมี 3 กับ 6 อ่ะอ้าย แล้วก็ 5 กับ 0 นั่นคือที่น้องบอกว่าในกำลังวันเดือนปีที่น้องคำนวณในตัวเลขของน้องเนี่ย มันสิได้ ที่พี่สีบอกว่าพี่สียังกักไว้บ่บอกก็คือ มันได้ 8 กับ 0 บัดที่นี่ 8 นี่มันอ่อนอ้าย เพราะว่าน้องสังเกตแต่ละตำหนักเพิ่นให้ดับ 8 ได้บาดนี้ เออ แม่น เพิ่นให้ดับ 8 ทุกหลักเลยว่าซั่น โอ้โห ดับบน ดับล่างพร้อม ทีนี้น้องก็เลยหยิบเอา 0 มาได้บาดนี้ แม่น บัดนี้คืออย่างจั่งสูตรของพี่ศรีมันได้ 0 กับ 5 ได้ 7 กับ 5 ถ้า 7 มาบ่มี 5 ถ้า 5 บ่มา 0 กับ 7 มาจั่งซี้เด้อ้าย แม่น อันนี้ 3 กับ 6 มานี่ คือแต่ละตำหนักเพิ่นให้เด่น 3 กันรวดเลยเด้ บัดนี้น้องก็มาเอ๊ะเอ๊ะอยู่ ก็คือ 6 กับ 3 ของพี่ศรีนี่อาจสิมาทั้งคู่ อ้าย งวดนี้ ก็คือวิเคราะห์ให้เอฟซีเพิ่นฟังนำกันเนาะ แม่นครับ แม่น เพราะว่าพี่ศรีจะพยายามสิเอาให้น้อยที่สุด บ่ให้หลายตัวนะ มื้อนี้ก็เนี่ย พี่ศรีก็มา ก็เลยมานั่งทบทวนไปทบทวนมา ไล่ไปไล่มาอยู่ ก็เลยสิตัดเอา หยิบมาก็คือสิเอาเน้น 3 กับ 6 มาอ้าย เน้น คือ 8 นี่ แม่น 8 นี่รู้สึกว่าหาบ่เจอแล้วแหละ เพราะว่า 8 มันอ่อน แต่ละตำหนักเพิ่นก็ให้ดับ มันสุดดับเพิ่นก็หลาย มันชนดับหมดเลยเด้ 8 บัดนี้อ้าย แต่งวดนี้มันบ่ได้ชนนี่แหละ กำลังปฏิทินก็มันบ่นิ่งบาดนี้ คืองวดนี้ก็พี่ศรีก็เริ่มหนักใจ แต่ว่าก็สิหยิบเอาให้มันน้อยที่สุด เผื่อมีโชคมีลาภเนาะอ้ายเนาะ ครับผม เพราะว่าน้องเพิ่นก็ฝันดีอยู่ เมื่อคืนนี่น้องให้เพิ่นเสี่ยง 51 ตัวเดียวเด้ออ้ายเด้อ เพิ่นบอกว่าเมื่อคืนเนี่ยเหมือนว่ามีงานอยู่ในบ้านเพิ่นแหละ แบบคนหลายหลาย แบบเป็นโต๊ะเขากินอาหารแบบงานเลี้ยงน่ะอ้าย ก็คือน้องก็เบิ่งในตำรามันมี 51 แล้วก็ 29 ซึ่งน้องมันก็ชอบ 51 ตัวเดียวอยู่แล้วล่ะอ้าย ก็เลยว่าสิหยิบเอาในนี่ล่ะ น้องสิฟันให้ 51 ตัวเดียวอ้าย ให้เน้นล่าง เพราะว่าบนเพิ่นก็ให้ดับ 5 บ่มีสัก เพิ่นบอกว่า 5 ดับทุกหลักบน เพิ่นว่าซั่น แม่น แต่อันนี้คือเอฟซีก็ชอบก็เอาเลย บ่ต้องไปฟังเนาะ อันนี้เฮาก็เว้าไปตามสูตรเพิ่น แม่นครับ ไผสิว่าดับก็ว่า แต่ว่าคันเฮามัก แม่น เฮาก็จะจง แม่น เอาเลย แม่น คืออย่างพี่ศรีนี่ พี่ศรีคำนวณเลขดับบ่เป็น แต่ว่าพี่ศรีจะคำนวณเลขตัวมันเกิดได้ แต่ว่ามันสิมีหลายตัว แต่ว่าถ้าพี่ศรีจับเอามาคู่กันถืกก็คือได้ ถ้าจับไปเอาคู่ตัวอื่นก็คือพลาดจั่งซี้นะอ้าย เพราะว่าของสูตรของพี่ศรีน่ะมันจะสองตัวมาตัว ครับ แม่น บางทีมันก็ได้สามสี่ล็อกไปจั่งซี้ บางทีมันก็ได้ คืออย่างงวดที่แล้วมันเบิ้ลตัวเดียวกัน มันก็เลยจับเอาง่ายอย่างอ้าย คือมันได้หกจั่งซี้ งวดที่แล้วน่ะ ครับ มันก็เลยแบบจับเอาง่าย น้องก็เลยมามั่นใจ แต่ว่าก็ยังไปมั่นใจ 86 จั่งซี้นะอ้าย นี่แหละ อันนี้คือความชอบของไผของลาวอะเนาะอ้ายเนาะ แม่น ของไผของมันครับ แม่น คืออย่างพี่ศรีงวดนี้พี่ศรีสิชอบ 51 แล้วก็มี 3 นำเด้ออ้าย น้องสิให้ไปคือสามตัวเนาะ ครับ สิให้หลักร้อยก็คือ 9 อ้าย 933 อ้าย 933 แม่น ตะกี้นี่ผมคุยกับอาจารย์เซียนอำเภอเพ็ญ เพิ่นฟันมาให้ 339 อะ นั่นนี่ โอ้ ก็ดี ตรงกัน ไง ชนกันเด้พี่ศรี ก็คือสิมาชนกันแท้บาดนี้ อุ้ย ผมก็คุยลงวังหันนี่แหม อ้าว คือสิเป็นจั่งซั่นล่ะอ้าย ครับ ตายแล้วบาดนี้ เอาละ เอาแล้ว เอาเด้อเอฟซี ก็พิจารณาเอาเนาะ นึกอยากจะมาแบ่งปันเพื่อนเอฟซีทุกคนเนาะ เผื่อมีโชคมีลาภนำกัน วันนี้ก็ให้มา ให้ออกตรงๆ โลดครับ จังหวะ ตามตัวนี่ ก็ขอให้มาเนาะ ครับ แม่น แต่ถ้าเป็นจั่งดวงน่ะ 51 เนี่ยมั่นใจอยู่อ้าย สามตัวอีกหางหนึ่งเนาะอ้ายเนาะ ครับ ชุดกันไว้ 916 อ้าย 916 916 หรือไม่ก็ เดี๋ยวๆ อ้าย เอาสิดีกว่าอ้าย เอา 936 ดีกว่า 936 เนาะ แม่น แล้วก็ให้กันไว้ 36 35 ชุดกัน คิดว่า 116 ไม่น่าจะมาแล้วล่ะ แต่ว่าเหมือนว่ามันสิมี 6 อยู่อ้าย เพราะว่าหาไปหามาเนี่ยมัน 3 กับ 6 น่ะ น้องกลัวว่ามันสิกอดคอกันมา อันสูตรของน้องที่มันได้ 3 กับ 6 นะอ้าย มันนานๆ มันจะมานำกันเด้อ้าย สูตรไอ้สามล็อกของน้องน่ะ แต่ว่าสูตรของน้องสาวเนี่ยเพิ่นบ่มี 6 เด้อ้าย งวดนี้ที่น้องส่งให้อ้ายเบิ่งนั่นน่ะ มันของแต้มงวดของเพิ่นงวดนี้มันได้แต้มต่ำอ้าย ครับ บาดนี้ในสูตรของเพิ่นน่ะ ตั้งแต่ 01 ไปถึง 05 ของเพิ่นน่ะ มันโดนดับไปเบิดแล้ว ครับผม 33 31 อีหยังนี่ ดับไปเบิดเลยของเพิ่นน่ะ ครับผม 35 นี่ก็ดับ แต่ว่าถ้ามาได้ก็คือมาบน 35 ตัวนี้อะอ้าย แม่น เหลืออยู่สูตรของเพิ่นน่ะ เหลือ 51 ตัวเดียว ฟังเอาเด้อ FC มักชอบกันนำโลด บนล่างนะ กลับไปกลับมานำเด้อ นอกนั้นดับเบิดติ ดับเบิดอ้าย แต่ว่างวดนี้เพิ่นก็ฝันได้นั่งมอไซค์เพิ่นคือเก่าอยู่เด้อ้าย ครับผม ทะเบียนรถเพิ่นน่ะ 0961 อ้าย หรือมันสิออก 916 ที่น้องเว้าไปเมื่อกี้นี่บ่ ก็บ่เป็นหยัง คำเฮาก็บอกพี่น้องเพิ่นฟัง เนาะ แม่น คันมักก็ติดไว้โลดเด้อ FC ครับพี่น้องครับ ก็คือจั่งพี่ศรีเพิ่นเว้าสู่ฟังนั่นล่ะนะครับ ตั้งแต่กี้เพิ่นเด่น 8 เนาะ บัดทีนี้เพิ่นว่า 8 มันกำลังมันอ่อนลงแท้ๆ เด้ออ้าย ไปไสเพิ่นก็ว่าติดดับว่าซั่นนะครับ ล่าสุดนี้เพิ่นก็ให้เป็นเด่น 3 กับ 5 เด้อพี่น้องเด้อ เพิ่นเน้น 933 กับ 51 พี่น้องครับ 933 กับ 51 เนาะ 51 นั่นเพิ่นว่าเป็นข้างล่างว่าซั่น แต่ว่าคันพี่น้องคิดมักก็กันทั้งเทิงนำแหน่เด้อนะครับ แล้วก็ตัวกันที่เพิ่นจัดมานะครับ 936 33 35 36 นี่จัดเป็นตัวกัน อันนี้คือที่พี่ศรีเพิ่นเน้นให้นะครับ เพิ่นว่า โอ้ย อ้ายเอ้ย เวียกงานหลายคัก น้องบ่ค่อยมีสมาธิเลยว่าซั่น ก็เลยว่าคันแม่นมีความคืบหน้าอิหยังสาระที่สำคัญ ถัดจากนี้ไปนี่ส่งข่าวเด้อพี่ ก็เลยว่าจั่งซี้นะครับ เพิ่นก็ว่าคันแม่นนั้นเพิ่นก็จั่งสิส่งข่าวนะครับ พี่น้องครับ ย้ำว่าเป็นการทำนายตัวเลขนะครับ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง กราบขอบพระคุณพ่อแม่พี่น้องสู่ผู้สู่คนหลายๆ นะครับ พ้อกันใหม่คลิปหน้าพี่น้องผม สวัสดีครับ